จำได้บ่น้อ พี่น้องเอ้ย คลิปอันที่ว่าแฟนไปเก็บเห็ดน่ะจ้ะ ที่ว่าไปเก็บเห็ดแล้วมันเป็นน้ำแข็ง เป็นเห็ดหิมะไปเลยน่ะพี่น้อง เอามาไว้เฮือน เอาไปไว้ระเบียง ก็ยังแข็งอยู่เด้ ก็ยังเป็นน้ำแข็งอยู่จ้ะ เบิ่งน้ำแข็ง เป็นน้ำแข็ง มื้อนี้ว่าสิเอามาเฮ็ดใส่ตู้ไว้จ้ะ เพราะว่าหน้าหนาวมา เฮาสิได้อยากกิน เฮาก็เอามากิน บ่ต้องซื้อเขาจ้ะ อยู่เมืองนอกก็ขยันหาขยันเฮ็ด มันก็มีกินมีเก็บน่ะจ้ะพี่น้องเอ้ย เพราะว่าอยู่ไสล่ะเนาะ นี่ อุ้ย แข็งคัก แข็ง แข็ง ทำยังไงอะ แม่แตกเปาะ มันเป็นน้ำแข็ง ดูสิ มันเป็นสะเก็ดน้ำแข็งเลยอะ เราจะตัดตีนได้ไหมอะ ได้ ได้ หนูมาถ่ายให้แม่หน่อย มันจะตัดตีน โอ้ เป็นตามีดบาดมือของแท้ ดู มันเป็นน้ำแข็งเห็นไหม ก้อนน้ำแข็ง โอ้ ขาหัก โอ้ พู้นน่ะ ตัดเอาดอก บ่ใส่ดอก คันบ่ใส่ดอกมีด ย้านมีดหลุยเข้ามือเจ้าของ จั่งใดก็ขอบคุณทุกคนเด้อจ้า ที่เข้ามารับชมเป็นกำลังใจให้กัน แล้วเจอกันใหม่คลิปหน้าค่ะ คลิปนี้แม่ปลาขอตัวเฮ็ดเห็ดก่อนจ้า ทรงสิเฮ็ดยากอยู่นี่ มันเป็นจั่งซี้